자, 경우의 수 봅시다, 얘들아. 자, 176쪽이고요. 176쪽에 어려운 것만 좀 일단 골라서 한번 해볼게요. 939번이에요. 939번. 한 개의 주사위를 두 번 던져서 첫 번째 나온 눈의 수를 A라고 하겠습니다. 두 번째 나온 눈의 수를 B라고 할 건데 Y는 AX 플러스 B가 마이너스 2, 마이너스 1을 지나는 경우의 수가 궁금해요. 얘들아, 1차 함수가 이 점을 지난다 라고 하면 그 점을 어떻게 해줘야 될까? 맞습니다. 대입해줘야 돼요. 다시 1차 함수가 그 점을 지난다 라고 하면 어떻게 해줘야 돼요? 대입해줘야 돼요. 어떻게 해줘야 된다고요? 대입해야 된다고요. 그래서 얘를 대입합니다. 그래서 y자리에 마이너스 1, x자리에 마이너스 2를 집어넣어서 이런 식을 만들어 놓고 a랑 b는 각각 주사위 눈의 수야. 주사위 눈은 1부터 몇 가지 있어요? 6까지 있어요. 주사위 눈은 1부터 몇 가지 있어요? 얘들아 대답 안 하면 안 할 거야. 대답 안 하면 진도 안 나가요. 다시. 1부터 6까지 있어요. 주사위의 눈은. 자, 그럼 A 자리에 1을 집어넣어 볼게요. A가 1이 될 때 B는 얼마를 집어넣어야지 마이너스 1이 될까? A에다가 1을 집어넣었을 때 B에다 얼마를 집어넣어야지 마이너스 1이 돼요? 1이 돼야 되죠. 그죠? A에 1을 집어넣었을 때 마이너스 2였으니까 B가 1이 돼야 됩니다. A에 2를 집어넣었을 때 B는 뭐가 돼야 될까요? 3이 돼야 되고요. A에 3을 집어넣었을 때 B는 뭐가 됩니까? 5가 됩니다. 그럼 A에 4를 집어넣었을 때 B는 뭐가 돼야 돼? 그럼 7은 주사위 눈이 말이 돼요? 안 돼요? 안 돼요. 그럼 얘는 탈락. 그러니까 경우의 수 확률에서 중요한 것은 무조건 식으로만 구상해서 문제를 푸는 것이 아니라 이렇게 일일이 재고 따져야 된다라고 생각을 해주고 하나하나 사건을 다 얘기를 해줘야 된다 이 말인 겁니다. 그래서 경우의 수를 모두 구하세요 라고 얘기했으니까 내가 지금 경우의 수를 몇 개 구해놨어요? 3개를 구해놨어요. 정답은 3가지 이렇게 써주면 되겠죠. 그게 939번이었어요. 자, 그 다음 문항 가보도록 하겠습니다. 이제 삼각형 그리는 거 가볼 건데 940번 문항 가보실게요. 자, 길이가 2, 4, 5, 7인 선분이 각각 한 개씩 있습니다. 이 중에서 3개의 선분으로 만들 수 있는 삼각형의 개수. 자, 길이는 2, 4, 5, 7이었어요. 그럼 얘들아, 삼각형이 만들어지기 위한 조건을 생각하고 일어날 수 있는 상황을 다 따지는 게 중요해요. 그럼 삼각형의 결정 조건을 말해봅시다. 삼각형의 결정 조건 뭐예요? 얘기해봐. 삼각형. 어떻게 해야 삼각형이 결정이 돼? 너 얘기하지 마. 아니지, 그건 당연한 얘기야. 그걸 얘기하면 안 돼. 삼각형이 결정되기 위한 조건이 뭐지? 그렇지, 저게 나와야지. 가장 긴 변의 길이가 어때야 돼요? 가장 긴 변의 길이가 나머지 두 변의 길이의 합보다 합보다 어때야 된다? 짧아야 돼요. 그쵸? 짧아야 돼요. 왜냐면 가장 긴 변이 나머지 두 변의 합보다 길잖아? 그럼 삼각형이 안 만들어져. 알겠지? 그러니까 가장 긴 변의 길이가 나머지 두 변의 길이의 합보다 어때야 된다고? 짧아야 된다고. 다시 말해봅시다. 나머지 두 변의 길이의 합보다 가장 긴 변의 길이가 어때야 된다고? 짧아야 된다고. 다시 말해봅시다. 삼각형의 결정 조건 뭐라고요? 가장 긴 변의 나머지 두 변의 합보다 짧아야 돼요. 그래야 삼각형이 만들어져요. 그럼 봐봐. 이게 경우의 수인 거야. 식으로 문제를 푸는 게 아니라 이 조건을 만족할 수 있는 각각의 세트를 구하는 거. 그게 경우의 수의 핵심이에요. 그럼 얘들아 가장 긴 변을 내가 7이라고 해볼게. 가장 긴 변이 7이면 나머지 두 변의 길이는 누가 될 수 있냐면 2랑 4 가능해요? 2랑 4 가능해요? 안 가능해요? 2랑 4 안 가능해요. 왜냐면 2랑 4를 더하면 6인데 이 조건에 만족이 안 되니까 2랑 4는 탈락이야. 그럼 2랑 5는 가능해요? 2랑 5도 안 돼요. 왜냐면 왜 안 돼요? 그치. 같으니까. 같은 건 여기에 안 썼잖아. 지금 2랑 5는 안 돼요. 그럼 7일 때 누구랑 누가 될까요? 4랑 5가 가능하겠습니다. 맞습니까? 4랑 5를 더해서 9가 나왔으니까. 그럼 얘들아 이번엔 가장 긴 변을 5라고 둬볼게. 가장 긴 변이 5일 때 2랑 4 가능한가요? 2랑 4 가능해요. 왜요?
그렇죠. 5보다 기니까 두 개 더하면 6이니까. 그치? 그럼 여기다가 2랑 4 써놓고 갑자기 2랑 7 여기다 써버리면 돼? 안 돼? 안 돼. 이미 가장 긴 변을 5라고 둬버렸기 때문에 2랑 7 쓰면 바보야. 알았지? 자, 그럼 이렇게 되어 있는 상황에서 더 이상 삼각형 만들어지는 거 찾을 수 없습니다. 정답은 몇 가지입니까? 두 가지 이렇게 쓸 수 있어야 돼요. 경우의 수가 어렵고 경우의 수가 힘든 이유는 우리가 지금까지 방정식을 풀이하거나 부등식을 풀이하거나 1차 함수 식을 구하거나 이런 것처럼 그냥 식만으로 가지고 문제를 풀 수가 없기 때문인 거예요. 이렇게 다 일일이 구해야 되고 이렇게 일일이 다 따져야 됩니다. 그래서 어려운 거야. 경우의 수 확률은. 그치? 자, 이번에 넘어가서 돈을 지불하는 경우의 수 가보도록 하겠습니다. 944번 보실게요. 내가 녹화 버튼 눌렀을까? 자, 944번 보실게요. 1,000원짜리 지폐가 10장, 500원짜리와 100원짜리 동전이 각각 10개씩 들어있는 주머니에서 지폐 또는 동전을 꺼낼 때 금액이 얼마? 3,500원이 됐으면 좋겠습니다. 그럼 1,000원짜리도 10장이 있고요. 500원짜리도 몇 개? 10개가 있고 100원짜리도 10개가 있습니다. 얘들아 이렇게 다 따져야 돼. 3,500원이 되는 식을 구하는 게 그냥 방정식 풀이하면서 되는 것이 아니라 이렇게 다 따져야 돼. 그러면 일단 3,500원의 합계가 나와야 되기 때문에 일단은 1,000원짜리 3장 가져오면 되겠어요? 그럼 1,000원짜리 3장이면 3,000원이잖아. 그럼 500원만 만들면 되는데 500원 동전 한 개 빼오면 되지. 그럼 1,000원짜리 3장 됐는데 500원 안 빼오고 100원짜리 5개 빼와도 되잖아. 왜냐면 100원짜리도 10개 있다고 그랬으니까. 맞아? 자, 그럼 이번에는 1,000원짜리 2장 왔어요. 1,000원짜리 2장을 왔으면 2,000원이니까 500원짜리랑 100원짜리 합해서 1,500원을 만들면 되는 거야. 그치? 근데 500원짜리도 10개 있다 그랬기 때문에 500원짜리 3개로도 일단 만들 수 있어요. 맞습니까? 자, 마찬가지로 2,000원 왔을 때 500원짜리 2개 사용했습니다. 500원짜리 2개 사용하게 되면 1,000원이 됐으니까 내가 총 3,000원을 만들어 놓은 거야. 그치? 그럼 100원짜리 개수를 몇 개 쓰면 돼? 5개를 쓰면 돼. 자, 1,000원짜리 2,000원 만들어 놓고 500원짜리 만약에 하나 썼어요. 500원짜리 하나를 썼다는 거 2,500원이죠. 그럼 2,500원인데 3,500원이 되려면 총 얼마가 필요해요? 1,000원이 필요해요. 근데 100원짜리도 몇 개 있어요? 10개 있어요. 그럼 100원짜리 10개 다 쓰면 되잖아. 됐어. 자, 이번엔 1,000원짜리 한 장이 있을 때 가보도록 하겠습니다. 자, 1,000원짜리가 한 장이에요. 그럼 2,500원을 만들어야 돼. 그럼 2,500원을 만들 건데 500원짜리 동전 10개 있다 그랬으니까 500원짜리 5개 그대로 다 써도 되잖아. 그지? 그러면 3,500원 되는 거예요. 자, 1,000원짜리 한 장 왔습니다. 500원짜리 4개 쓸 거예요. 그럼 1,000원짜리 하나에 500원짜리 4개 하면 내가 얼마 쓴 거야? 3,000원 쓴 거야. 난 3,500원 만들어야 돼. 그럼 100원짜리 몇 개 만들어야 돼? 5개 만들어야 돼. 내가 지금 일일이 다 보여주는 이유가 여기에 있어. 경우의 수는 다 구하는 거야. 경우의 수는 일어날 수 있는 모든 상황을 다 따지는 게 핵심이에요. 알겠죠? 그냥 가라로 문제 풀어요? 아니에요. 일어날 수 있는 모든 상황을 다 보여주려고 일부러 지금 내가 유형풀이 하는 거야. 알겠지? 자, 그럼 그 다음 1,000원짜리 한 장이었고 500원짜리 3장 왔어요. 그럼 내가 지금 총 몇 장 만들어 놨어요? 얼마 만들어 놨어 얘들아? 2,500원 만들어 놨어. 그치? 그럼 나는 얼마가 필요해? 1,000원이 필요해. 그럼 여기 1,000원 오는 거야. 그럼 더 이상 여기서 만들 수 있는 게 있을까 없을까? 100원짜리 10개. 있지. 왜 있어? 1,000원짜리 안 쓰고 500원짜리 10개 있잖아. 그럼 500원짜리를 몇 개만 데리고 오면 3,500원을 만들 수 있어? 엥? 7개. 7개 데리고 오면 3,500원 만들 수 있어. 그치? 자, 그럼 이번에는 500원짜리를 6개 만들었어요. 그럼 100원짜리 몇 개 필요할까요? 5개. 그렇죠. 자, 500원짜리 5개 만들었어요. 100원짜리 몇 개 필요할까요? 그렇죠. 더 있어, 없어? 더 없어. 이게 3,500원이 만들어지는 가짓수를 따지는 방법이에요. 됐습니까? 자, 얘는 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 11개의 방법이 있다. 11가지 정답은 3번이 되겠습니다. 944번이었어요. 넘어가실게요. 이번엔 947번으로 보실게요. 947번. 학교에서 공원까지 버스를 타고 가는 방법은 5가지. 이제 버스는 노선이 5개 있다는 소리야, 얘들아. 그리고 지하철을 타고 가는 방법은 몇 가지?
세 가지가 있다고 얘기합니다. 학교에서 공원까지 버스 또는 지하철. 자, 또는의 동그라미. 자, 문제를 풀 때 또는이라는 얘기가 들어가는 건 합의 법칙이라고 그랬어요. 합사건이라고 얘기했죠. 또는이라고 들어가는 거. 그러니까 내가 버스를 타고서도 공원을 갈 수 있고 지하철을 타고서도 공원을 갈 수가 있는데 버스나 지하철 둘 중에 하나만 이용하면 되겠어. 이 말인 거야. 그럼 경우에서 어떻게 구해? 버스랑 지하철의 개수를 더하면 되죠. 그럼 나는 집에서 버스나 지하철을 이용해서 공원까지 갈 수 있는 경우의 수는 몇 가지란 얘기예요? 8가지란 얘기예요. 4번이 정답입니다. 요렇게요. 자, 952번을 한번 해볼게. 952번을 자주 틀리는데 이게 왜 틀리는지 잘 모르겠어요. 한번 보실게요. 다음 그림과 같이 서로 다른 두 원판에 1부터 5까지의 자연수가 각각 적혀 있습니다. 두 원판이 각각 돌다가 멈출 때 각 바늘이 가리키는 두 수의 합이 5의 배수였으면 좋겠어요. 합이 5의 배수였으면 좋겠어. 그럼 얘들아 또 경우를 따지는 거야. 합이 5의 배수라고 하면 합이 5인 경우 그리고 두 번째는 합이 10인 경우 뭐 세 번째는 합이 15인 경우 뚝딱뚝딱 찾아야 돼. 근데 봐봐 지금 원판은 둘을 더해서 합이 10보다 커지는 경우는 없어요. 왜냐하면 첫 번째 원판도 5밖에 없고요. 두 번째 원판도 5가 제일 큰 수기 때문에 합이 10 이상을 넘어갈 수는 없습니다. 요거 따져놓고 이제 가보도록 할게요. 자, 얘들아, 두 원판에 그 숫자가 가리키는 값이 더해서 5가 되게 하는 경우는 1 있고 4 있을 경우. 첫 번째 원판이 1 나왔을 때 두 번째 원판은 4가 나와야 되고요. 첫 번째 원판이 2 나왔어요. 두 번째 원판은 어디 나와야 돼요? 3이 나와야 돼요. 자, 첫 번째 원판에 똑같이 3 있습니다. 3 나왔을 때 두 번째 원판은 뭐가 나와야 돼요? 2가 나와야 돼요. 자, 4 나왔을 때 1 나오는 거 확인할 수 있죠. 자, 그럼 합이 10이 되게 하는 경우는 첫 번째 원판에서 몇 개? 몇에? 5에. 두 번째 원판에서 몇에? 5에. 이렇게 가는 거야. 그럼 얘들아 지금 얘네 둘을 가지고서 5 또는 10이 나오면 되는 거야. 그냥 5의 배수만 나오면 된다 그랬잖아. 그럼 또는은 합의 법칙이야, 곱의 법칙이야? 합의 법칙이야. 그렇기 때문에 4 더하기 1로서 정답은 몇 가지가 되는 거야? 5가지가 되는 거야. 요렇게 마무리하시면 되겠습니다. 정답 3번이에요. 자, 또는이라고 하는 경우에 대해서 다시 한번 문제를 풀어보도록 하겠습니다. 자, 955번으로 가보실게요. 아, 미안해요. 957번으로 볼게요. 957번. 자, 한 개의 주사위를 3번 던질 때 첫 번째에 나온 눈의 수가 두 번째와 세 번째에 나온 눈의 수의 합과 같은 경우가 궁금합니다. 이게 무슨 소리야, 얘들아? 이 문제 속 상황을 나한테 설명해봐. 첫 번째 나온 눈의 수가 두 번째, 세 번째 나온 눈의 수의 합과 똑같았으면 좋겠어요. 뭐가 있을까요? 예시 상황을 말해보실래요? 응. 번째로 던졌을 때 응? 1이 나오면 두 번째로 1이 나오면 아닌데? 아니에요? 첫 번째 나온 눈의 수가 두 번째와 세 번째 수에 나온 눈의 수의 합과 같아야 된대. 어? 정확하죠. 이 얘기예요. 첫 번째가 1이 나오면 말이 돼, 안 돼? 첫 번째가 1이 나오면 두 수를 더해서 1이 나올 수가 없어. 왜냐면 무조건 주사위는 1 이상이 나올 수밖에 없잖아. 그치? 그러니까 얘는 무슨 상황이냐면 이런 말이야. 첫 번째가, 자, 첫 번째 상황은 첫 번째에 2가 나와요. 그럼 첫 번째 2가 나오면 두 번째, 세 번째 눈은 무조건 뭐만 나와야 돼? 그렇지. 첫 번째 눈이 2가 나왔다는 얘기는 두 번째도 1이 나와야 되고 세 번째도 1이 나와야 된다. 왜? 두 번째, 세 번째를 더 해야 된다고 얘기했잖아. 이해됐어? 자, 그럼 두 번째 상황 갑니다. 두 번째는 첫 번째 눈이 3이 나오는 경우예요. 그러면 두 번째, 세 번째 나오는 눈이 더했을 때 뭐가 나오면 되는 거야? 3이 나오면 되는 거야. 맞아. 자, 그럼 여기서 1하고 2 오면 되는 거고 2하고 1 오면 되겠어요. 순서. 자, 그럼 세 번째 상황 갑니다. 첫 번째 눈에서 뭐가 나왔냐면 4가 나왔어요. 그럼 4 나왔을 때 두 번째 눈에서 1이 나오면 세 번째 눈에서 뭐가 나와야 돼? 그렇죠. 3이 나와야 돼. 자, 두 번째 눈에서 2가 나오면 세 번째 눈에서 뭐가 나와야 돼? 2가 나와야 돼. 미안해. 첫 번째에서 3이 나오면 두 번째에서 이렇게. 됐어요. 자, 그럼 그 다음은 뭐예요? 그 다음은 눈이 5가 나올 때입니다. 자, 그럼 1 나왔을 때 뭐 나와야 돼요? 4 나와야 돼요. 2 나왔을 때 뭐 나와야 돼요?
3 나와야 돼요. 3 나왔을 때 뭐 나와야 돼요? 2 나와야 돼요. 4 나왔을 때 뭐 나와야 돼요? 1 나와야 돼요. 내가 지금 다 보여주는 이유가 있는 거야, 얘들아. 이렇게 다 따져야 돼, 경우의 수는. 그냥 겉으로만 읽고 문제 풀 수 있어요, 없어요? 문제 풀 수 없어요. 무조건 다 읽고 따지셔야 됩니다. 자, 6이 나왔습니다. 6 나왔을 때 두 번째, 세 번째 더해서 6 나오는 경우의 수 불러보세요. 누구 있을까요? 1일 때 5 나오는 거, 2일 때 4 나오는 거, 3일 때 3 나오는 거, 4일 때 2 나오는 거, 5일 때 1 나오는 거, 요거예요. 이해됐어? 그럼 얘들아, 요 경우의 수를 다 뭐 해주면 돼? 더해주면 되지. 이렇게 가시면 됩니다. 정답 몇 가지 나올까요? 구해주세요. 15. 맞습니다. 15가지. 15가지 나옵니다. 이렇게 가보실게요. 자, 이번엔 동시에 일어나는 경우의 수 가볼게요. 동시에. 야, 동시에 일어나는 사건은 내가 많이 말했어. 우리 막 위에 막 겉옷이 3개 있고 바지가 아니 상의가 반팔티가 3개 있고 반바지가 2개 있으면 입는 경우의 수는 어차피 같이 입어야 되는 상황이기 때문에 3 곱하기 2 해서 6가지예요. 이렇게 구해야 된다고 했잖아. 그게 동시에 일어나는 상황. 근데 수학에서 동시라고 말하는 상황이 잘 이해가 안 가. 동시라고 했을 때가 같은 시간대였으면 좋겠어. 이렇게만 생각이 드는 친구들은 동시는 그냥 한 세트라고 생각을 하세요. 알겠죠? 여기서 말하는 경우의 수를 구할 때 고배 법칙으로 사용해야 되는 동시라는 사건은 한 세트가 되는 거야. 알겠지? 자, 그럼 뭘 보냐면 965번을 보실게요. 965번. A 지점, B 지점, C 지점이 있습니다. A에서 B 갔다가 C가 이렇게 가는 거래. 오케이. 그리고 이렇게. 자, 요런 상황이야, 얘들아. 자, 문제에서 어떤 경우의 수를 구해줘라고 했냐면 A 지점에서 출발해서 C 지점까지 갔으면 좋겠어. 그러면 그냥 디립다 가지고 문제 풀려고 하는 게 아니고 A에서 C로 가기 위한 사건이 무엇인지부터 따지는 게 핵심이야. 알겠어? 나는 A에서 C까지 가고 싶어요. 그럼 A에서 C까지 가는 게 한 번에 다이렉트로 가는 방법이 있고 방법이 있지. 그치? 두 번째 방법은 어떤 방법이야? A에서 누굴 거쳐서 B를 거쳐서 C로 가는 방법도 있어요. 이렇게 사건을 먼저 따져놔야 돼. 이걸 뭐라고 얘기하냐면 케이스 분류야. 내가 원하는 사건의 정답을 찾기 위해서 일어날 수 있는 상황의 케이스를 분류하는 거야. 이게 경우의 수 확률의 핵심이에요. 이해됐습니까? 자, 그럼 이제 가볼게요. A에서 C로 가는, 다이렉트로 가는 경우의 수는 한 가지, 2가지가 있다 이 말인 거야. 이게 2가지예요, 2가지. 2가지입니다. 너 감으로 풀지 마. 자, A에서 C로 가는 거 2가지 이렇게 나와요. 2가지. 그럼 이제 여기서 이제 중요해. 얘 봐봐, 얘 봐봐. 얘 봐. 자, 얘들아, A에서 B로 가는 경우의 수 하나, 둘, 셋, 3가지 보여요. 3가지 왔어요. 자, 그럼 B에서 C로 갈 거예요. B로 C로 가는 경우의 수 몇 가지 보여요? 2가지 보여요. 이제 여기서 중요해요. 얘들아, A에서 B로 거쳐서 C로 간다는 건 한 세트인 거야. 그걸 수학에서 뭐라고 얘기한다고? 동시라고 얘기한다고. 그럼 동시라고 얘기했을 때 뭐야? 그만다고. 그럼 B를 거쳐서 가는 경우의 수는 몇 가지가 나와야 돼요? 6가지가 나와야 된다. 요 말입니다. 됐습니까? 자, 그럼 첫 번째 경우와 두 번째 경우를 더해줘야 돼. 케이스 분류를 했다는 것은 얘들아, 동시에 일어날 수 있는 상황은 아닌 거야. 첫 번째로 가거나 두 번째로 가는 또 하나의 상황인 거예요. 이해됐습니까? 그럼 나는 뭐 하면 돼요? 2와 6을 더해서 정답은 몇 가지? 그렇지. A에서 C로 가는 경우의 수는 8가지가 된다. 요렇게 찾는 거야. 됐어, 안 됐어? 됐어요. 그래서 어렵다고 생각하시면 안 됩니다, 여러분. 넘어가시죠. 이번엔 동시에 일어나는 사건 966번으로 가보실게요. 966번입니다. 문제 읽어보세요. 시작. 아, 다시. 한 명도 빠짐없이 또박또박 다시 읽어. 시작. 그 주머니에 의해서 공을 하나씩 꺼낼 때는
공에 적힌 수가 모두 소수인 경우의 수를 구하는 거. 그렇죠. 그럼 보세요. A 주머니에도 숫자가 있고 B 주머니에도 숫자가 있어요. 얘들아, 문제를 이해하지 못하는 문제 속 상황을 그림을 그리세요. 알겠죠? 근데 어떤 숫자가 있냐면 1부터 어디까지? 1부터 9까지 각각 들어있대요. 그런데 문제에서 물어본 게 뭐였냐면 A 주머니에서도 뭐가 나와야 돼? 소수가 나와야 돼. B 주머니에서도 뭐가 나와야 돼? 소수가 나와야 돼. 그럼 둘 다 소수가 나와야 되는 거야. 근데 둘 다인데 여기에서 어디다가 동그라미 치냐면 문제 맨 마지막 줄에 꺼낸 두 공에 적힌 수가 모두에 동그라미 치세요. 모두. 그럼 모두는 뭐야? 동시라는 얘기야. 알겠어? 그럼 얘들아, A에서 나오는 소수 누구 있어? 말해봐, 소수. 2, 3, 5 밖에 없어. 9 얘기하면 죽는다. 9 아니지. 자, 그럼 네 가지가 있어요. 그럼 A에서 네 가지, B에서 네 가지인 거야. 그럼 뭐냐? A에서 네 가지, B에서 네 가지인데 모두고 세트라 그랬어. 동시라 그랬어. 그럼 어떻게 해줘야 돼? 그렇죠! 4 곱하기 4 해줘야 돼. 정답 몇 가지? 16가지 이렇게 됩니다. 동시 사건은 다음과 같이 확인할 수 있더라. 그래서 제발 케이스 분류를 해야 돼요. 선생님 모르겠어요. 모르겠어요. 몰라요. 이렇게 하는 건 케이스 분류를 안 하는 거야, 얘들아. 케이스 분류 안 하면은 경우의 수 확률은 절대 못 풀어. 경우의 수 확률은 2학년 2학기만 나오고 끝인 줄 알아? 아니야. 경우의 수 확률은 계속 나와. 알겠지? 이번에 배운다고 끝이 아니라 이번에 기말고사 하고서 끝이 아니라 계속 너희들을 따라다닐 거라고. 자, 두 개 주사위 A, B를 동시에 던져서 나온 눈의 수를 A, B라고 하겠습니다. 동시에 동그라미. 971번. 주사위 A가 있고 주사위 B가 있었어요. 그래서 주사위 A에 나오는 눈을 스몰 a, 주사위 B에서 나오는 눈을 스몰 b라고 했는데 A 더하기 B를 한 것이 뭐였으면 좋겠다? 홀수였으면 좋겠다. 얘들아, 그러면 얘가 홀수가 나와야 된다라는 얘기는 뭐냐면 두 수를 더해서 홀수가 되게 하는 케이스 분류를 먼저 해야 돼. 내가 지금 계속 강조한다. 나타날 수 있는 상황을 모두 따지는 게 이 문항의 핵심이야. 이 경우의 수의 핵심. 그러면 두 개의 수라. 우리가 홀수 아니면 짝수잖아. 그지? 두 개의 수를 더해서 홀수가 되게 하는 수 말해봐. 그러니까 그렇게 말하지 말고. 짝콜로 사용해서. 아니, 짝콜로 얘기하라고. 짝콜로. 아니, 짝콜로 1하고 4는 숫자잖아. 짝수, 홀수, 케이스로 얘기를 하라고. 뭐랑 뭘 더하면 홀수야. 그렇지. 홀수랑 짝수랑 더하는 거라고. 알겠어? 숫자를 얘기하는 게 아니라 케이스 분류를 해야 되잖아. 홀수랑 짝수를 더하면 뭐가 나와? 홀수 나온다니까? 이해됐어요? 자, 그럼 두 번째 케이스는 뭐예요? 그렇죠. 짝수랑 홀수예요. 짝수랑 홀수. 선생님 이거 어차피 똑같은 얘기인데 왜 이렇게 씁니까? 똑같은 얘기 아니에요. 왜? A 주사위랑 B 주사위에 나오는 게 다르잖아. 됐어, 안 됐어? 자, 그럼 이제 첫 번째 케이스에 대한 답을 써볼 겁니다. 얘들아, A에서 홀수가 나와야 돼. A 주사위에서 홀수가 나와야 돼. 그러면 1, 2, 3, 4, 5, 6 중에서 홀수 몇 개 있어요? 3개 있어요. 1, 3, 5 홀수 3개 있어요. 자, B 주사위에서 짝수 나와야 돼. 1, 2, 3, 4, 5, 6 주사위 중에서 짝수 몇 개 있어요? 똑같이 3개 있어요. 그럼 보세요. 얘들아, 얘네들 더하는 거잖아. 더하는 게 따로따로 가지고 있는 거야? 같이 세트로 이루어져 있는 거야? 얘네를 지금 더하라고 식이 써 있는데 이 식이 세트예요? 이 식이 따로따로 돼 있어요? 어떻게 따로따로야? 말해봐. 어떻게 따로따로야? 너 생각하고 얘기해. 지금 홀수 더하기 짝수가 한 세트로 식이 써 있잖아. 그지? 근데 이걸 어떻게 따로라고 읽어? 따로 아니야. 자, 홀수랑 짝수랑 세트로 이루어져 있어요. 그럼 3이랑 3을 어떻게 해줘야 돼요? 세트일 때는 곱해줘야 된다 그랬어요. 몇 가지 나와야 돼요? 9가지 나와야 돼요. 이해됐어요? 자, 그럼 두 번째 케이스 갑니다. A 주사위에서 짝수 나와야 돼요. 1, 2, 3, 4, 5, 6 주사위 눈 중에서 짝수 나오는 거야. 경우의 수 몇 개? 3가지 나옵니다.
자, 비주사위에서 홀수 나와야 돼요. 그럼 1, 2, 3, 4, 5, 6 중에서 홀수 몇 개 나와 있어요? 3개 나와 있어요. 그럼 얘들아, 요 두 번째 식 봐봐. 짝수랑 홀수를 더해서 나오는 거야. 이거 세트야, 세트 아니야? 세트야. 그럼 세트면 어떻게 해줘야 돼? 곱해줘야 된다니까? 그래서 정답 얼마 나와야 돼요? 9 나와야 돼요. 됐어요? 그럼 이제 중요한 게 있어. 자, 내가 첫 번째 케이스에서 나올 수 있는 경우의 수 9가지 찾았어. 두 번째 케이스에서 나올 수 있는 경우의 수 9가지 찾았어. 그럼 첫 번째 케이스와 두 번째 케이스는 동시에 일어날 수 있는 사건이 아니에요. 얘 또는 얘면 홀수가 나와 이런 얘기인 거야. 이해됐어? 그럼 여기 9가지 여기 9가지를 더해줘야 돼? 곱해줘야 돼? 더해줘야 돼요. 정답은 얼마입니까? 18가지가 됩니다. 971번 요렇게 마무리합니다. 자, 이번에는 세트라고 하는 걸 계속 생각을 하면 되는데 975번을 가볼까요? 975번 보세요. 서로 다른 책 6권 중에서 4권을 뽑아 책꽂이에 일렬로 꽂을 겁니다. 그럼 얘들아, 책꽂이 자리에 1칸, 2칸, 3칸, 4칸이 있어. 나는 책이 몇 권 있다 그랬어? 6권이 있는데 그 6권 중에서 4권을 저기에다가 꽂을 거야 이 말이야. 그럼 얘들아, 그 책꽂이의 첫 번째 칸에 올 수 있는 책의 경우의 수는 몇 가지가 있어? 6가지가 있어. 그럼 6개 중에서 한 권을 꽂았어요. 그럼 책 몇 권 남아있어요? 5권 남아있어요. 그럼 두 번째 자리에 넣을 수 있는 책은 총 몇 가지? 그렇지, 5가지. 그럼 세 번째에 넣을 수 있는 책은 총 몇 가지? 4가지. 마지막 자리에 넣을 수 있는 책은 총 몇 가지? 3가지가 됩니다. 그럼 얘들아, 요거 세트인 거 보여? 책꽂이에 똑같이 집어넣을 거야. 그치? 이거 세트인 거야. 그럼 세트면 선생님 어떻게 해야 된다 그랬죠? 곱한다 그랬어. 선생님 곱. 그럼 경우의 수 몇 가지 나옵니까? 맞는 360까지. 요렇게 정답 쓰면 되겠습니다. 정답 4번이에요. 별로 안 어려워요, 여러분. 이번에는 980번을 한번 해볼게요. 이제 줄 세우는 경우 가볼 건데 980번 보자. 어른 2명과 어린이 4명을 어른 2명과 어린이 4명이 있습니다. 1열로 세울 건데 어른 2명을 양 끝에 세웠으면 좋겠어요. 어른 2명이 양 끝에래요. 그럼 얘들아, 내가 총 6명을 줄 세운다고 얘기했으니까 줄 세우는 거 자리 이렇게 표시해 놓으라고 얘기했어. 그래야 실수 안 한다 그랬어. 그러면 양 끝자리에는 무조건 누가 들어가면 되는 거야? 어른이 들어가면 되는 거야. 어른. 어른. 근데 어른은 그럼 이제 정해졌어. 어른 2명밖에 없으니까. 그럼 이제 여기 4개의 자리가 어린이들이 줄 서는 거지? 그러면 어린이 4명 중에서 두 번째 자리에 올 수 있는 경우의 수 몇 가지? 4가지. 그럼 어린이가 1명 섰어요. 그럼 여기에 올 수 있는 어린이 몇 가지? 3가지. 여기 몇 가지? 2가지. 여기 몇 가지? 지가 되는 거예요. 맞습니까? 그런데 중요한 게 있습니다. 어른이 A 어른이 있고 B 어른이 있어. 그럼 A 어른이 여기 오고 B 어른이 여기 오는 경우랑 B 어른이 맨 앞에 오고 A 어른이 맨 뒤에 오는 경우가 다른 경우라는 거예요. 왜냐면 두 사람이 다른 사람이니까. 됐어? 그럼 이제 여기에서 답을 뭐라고 써야 되냐면 어린이들을 줄 세운 다음에 어른 2명이 자리 바꾸는 경우의 수까지 곱해주는 게 핵심이에요. 이거 왜 곱해요? 어른 위치가 다르면 다른 경우의 수라고 보는 거야. 알겠지? 그러니까 어른들은 이미 세팅돼 있는데 이거 무시하면 되는 거 아닙니까? 아니라고. 예를 들어 이런 거야. 엄마가 앞에 서고 아빠가 뒤에 서는 거랑 아빠가 앞에 서고 엄마가 뒤에 서는 경우가 다른 경우라고. 무슨 상황인지 이해됐습니까? 그래서 정답은 얼마가 되는 거예요? 48가지가 된다. 이렇게 정리하시면 되겠습니다. 이게 980번이었어요. 넘어갑니다. 이번에는
984번을 좀 한번 해볼게요. 그러니까 얘들아, 문제에서 나오는 상황을 다 따져야 되는 걸 계속 강조합니다. 984번 보세요. 초등학생 3명, 중학생 2명. 근데 초등학생은 초등학생끼리, 중학생은 중학생끼리 이웃하게 세우는 경우의 수라고 얘기를 하네요. 그럼 얘들아, 이웃하고 싶어요 라고 하잖아요, 문제에서. 이웃한다라는 건 옆에 꼭 붙어있고 싶어요 라는 말이에요. 그래서 이웃하면 이웃하였으면 좋겠다, 이웃한다 라는 말이 들어가 있으면 그들을 한 명으로 봐요. 걔네끼리 모여있는 거야. 알겠어? 그러니까 모여있는 걸 그냥 그룹으로 만들어줬어, 이 말인 거야. 그럼 얘들아 생각해봐. 초등학생 3명과 중학생 2명을 각각 서로 붙어있게 하고 싶다고 얘기했고 걔네들을 일렬로 세울 거야. 그럼 나는 5명을 줄 세우는 게 아니라 이렇게 그룹이 2개가 만들어져 있는 2명을 줄 세우는 거랑 똑같은 거예요. 이해됐어요? 그럼 일단 2명을 줄 세우는 경우의 수는 2 곱하기 1이에요. 맞죠? 근데 여기 안에서 이제 중요한 게 있어요. 2 곱하기 1은 야 초등학생 너 여기 와, 중학생 너 여기 와 이렇게 자리만 정해준 상황인 거야. 그럼 초등학생 3명들끼리도 자리를 바꿀 수가 있을 거 아니에요. 너희들이 그룹을 만들었지만 거기에서 예를 들어 A, B, C가 초등학생이었는데 A, C, B가 앉을 수도 있고 B, A, C가 앉을 수 있고 B, C, A가 앉을 수 있고 C, A, B가 앉을 수 있고 C, B, A가 앉을 수 있는 거잖아. 맞아? 그러니까 초등학생, 중학생 자리를 세팅을 해주고 초등학생끼리 자리 바꾸는 경우를 구해주는 거야. 선생님 자리 바꾸는 경우인데 왜 3 곱하기 2 곱하기 1이에요? 3명이 줄 세우는 경우가 3 곱하기 2 곱하기 1이니까. 이해됐어? 자 그럼 중학생들도 자리 바꿀 수 있을 거 아니야. 중학생 총 몇 명 있어요? 2명 있어요. 그럼 2명이 줄 세울 거예요. 맞아요? 2명이 줄 세우는 거 여기 또 똑같이 갈 거예요. 그럼 얘들아 봐봐. 초등학생 자리, 중학생 자리 세팅해줬고 초등학생 3명이 자리 바꿨어. 중학생 2명이 자리 바꿨어. 이거 동시에 일어나는 상황이라는 걸 알아야 돼. 얘네 따로따로 있어요? 초등학생 멀리 떨어져 있고 중학생 다른 지역에 가 있어요? 아니에요. 동시에 일어나는 상황이에요. 그럼 동시에 일어나는 상황은 어떻게 해줘야 된다고요? 곱해줘야 돼요. 됐습니까? 그러니까 하나하나 단계별로 따져야 돼. 그냥 한 번에 우악 다 식으로 문제 풀려고 하지 말고 경우의 수는 하나하나 다 단계별로 따지면 경우의 수는 결코 어렵지 않아요. 알겠습니까? 자, 그럼 정답 얼마입니까? 24가지 나오는 것 같아요. 그죠? 정답은 24가지입니다. 이렇게 마무리해주면 되겠습니다. 넘어가실게요. 자, 이번에는 색칠하는 거야. 색칠하는 거. 986번. 이렇게 돼 있어, 얘들아. 자, 문제 읽어보세요. 시작. 그럼 색깔이 총 몇 개 있다? 4개 있다. 그럼 얘들아 이거를 색깔을 칠하는 것도 얘들아 이게 한 세트야. 그러니까 너네가 도장을 만든다고 생각해. 이렇게 찍히는 도장. 그럼 도장을 만드는 거 한 세트잖아. 그치? 그럼 내가 얘네들을 만드는데 원칙은 뭐냐면 얘들아 원칙은 이웃해져 있는 영역이 많은 애를 먼저 색칠해. 아 그게 무슨 말이야 선생님? 이런 거 얘들아 A를 기준으로 봐봐. A의 영역은 B랑도 붙어있고 C랑도 붙어있고 D랑도 붙어있어. 이해돼? 총 몇 개의 영역과 붙어있어? 3개의 영역과 붙어있어. 자 그럼 B라고 하는 영역을 봐봐. B라고 하는 영역은 A랑 붙어있고 C랑 붙어있어. 총 몇 개 붙어있어? 2개 붙어있어. 선생님 C도 3개네요. 맞아요. D는 2개네요. 맞아요. 그럼 이렇게 되어 있을 때 우리는 어떻게 문제를 푸냐면 A를 가장 인접해 있는 영역이 많은 것을 두고서 색칠을 하면 돼요. 선생님 저는 C부터 칠하고 싶은데 마음대로. 니네 마음대로. 그럼 보통 A부터 시작을 하는데 색깔이 총 몇 개가 있어요? 4개가 있어요. 그럼 얘들아 A 영역에 칠할 수 있는 색깔은 4가지가 있는 거예요. 4가지. 그럼 A에 예를 들어 빨강색을 칠했어. 그럼 B에는 빨강색을 피하고 색칠을 해야 되지. 왜냐면 B한테는 뭐라고 문제에서 되어 있어요? 문제에서 모두 다른 색을 색칠하고 싶어요 라고 얘기했어요.
그럼 B한테는 뭐야? 빨강색을 칠했으니까 B에는 누가 들어가야 돼? 빨강색이 아닌 색깔이 들어가면 돼. 그럼 빨강색이 아닌 색깔을 제한하면 색깔이 지금 총 몇 개가 남아있어요? 3개가 남아있어요. 여기 3개 들어가는 거예요. 맞아요? 그럼 얘들아, 여기에 예를 들어 빨강색을 색칠을 했고 빨강색을 P에서 B 자리에 파랑색을 색칠했다고 생각해봐. 그럼 C한테는 빨강색이랑 파랑색을 색칠하면 돼요? 안 돼요? 안 된다니까? 그럼 빨강색이랑 파랑색을 색칠하지 않고서 남아있는 색깔은 총 몇 개야? 2개야. 그럼 여기 2개 오는 거지. 그럼 빨강색, 파랑색, 예를 들어 여기 보라색을 색칠했어요, 얘들아. 보라색. 그러면 D가 잘 봐, D. D는 빨강색, 파랑색, 보라색 제한하고 문제를 푸는 게 아니라, 색칠하는 게 아니라, 얘들아. D는 빨강색이랑 보라색만 피하면 돼. 이해됐어? 왜요, 선생님? 왜 그래요? 인접해 있는 영역과 구분만 지으면 되잖아. 알겠어, 모르겠어? 근데 미안해. 문제에서 모두 다른 색이라 그랬네? 모두 다른 색일 땐 1이고. 모두 다른 색일 땐 1이고, 문제에서 만약에 모두 다른 색이 아니라 색깔을 여러 번 사용해도 좋으나 영역을 구분 지어주세요 라고 한다면 그땐 여기서는 2가지가 되는 거야. 요게 무슨 포인트인지 알겠어요? 근데 얘는 이번엔 모든 영역을 다 다른 색으로 색칠해줘 라고 얘기했기 때문에 얘는 빨강색, 파란색, 보라색을 제한하고 나머지 색깔을 색칠해줘야 된다 이 말인 거야. 그럼 얘들아 여기 4가지, 여기 3가지, 여기 2가지, 1가지 왔지? 그럼 이거 선생님 지금 뭐라고 했어? 도장이라고 했어. 한 세트라 그랬어. 그럼 얘를 어떻게 해줘야 돼? 그렇죠. 그래서 4 곱하기 3 곱하기 2 곱하기 1이더라. 정답 얼마? 요렇게 가시면 되겠습니다. 됐어요? 안 됐어요? 그래서 계속 강조합니다. 일일이 따지는 것이 가장 중요합니다. 여러분 일일이 따지는 거. 자 이번에는 990번 가보실게요. 990번. 1부터 5까지의 자연수가 각각 하나씩 적힌 5장의 카드 중에서 서로 다른 2장의 카드를 뽑아 만들 수 있는 2자리 자연수적 홀수의 개수. 얘들아 1부터 5까지. 1부터 1, 2, 3, 4, 5 5개 숫자 카드가 있었는데 카드를 몇 개 뽑아? 2개 뽑아. 2개 뽑아서 무슨 카드를 만들고 싶어? 홀수를 만들고 싶어. 그럼 얘들아, 홀수는 어떤 특징이 있어? 그거 말고. 다시 말해봐. 홀수는 어떤 특징이 있어? 그렇게 말고. 홀수는 어떤 특징이 있어요? 너네 10보다 큰 홀수 말해봐. 은재야, 너 대답 안 하면 안 돼. 대답해. 10보다 큰 홀수들 말해보세요. 뭐 있어요? 11, 자, 그러면 홀수는 어떤 특징이 있어요? 맞아. 1의 자리수가 홀수면 되는 거야. 다시 홀수는 어떤 특징이 있어? 너 똑바로 얘기 안 할래? 홀수는 어떤 특징이 있어? 1의 자리수가 홀수로 이루어져 있는 수가 홀수인 거야. 다시 홀수는 어떤 수를 홀수라고 해? 1의 자리 숫자가 홀수면 돼요. 그럼 내가 지금 2자리수를 뽑을 거라 그랬잖아요. 2자리 자연수를 뽑을 거예요. 근데 2자리 자연수 중에서 홀수였으면 좋겠어요. 그럼 첫 번째 케이스는 2자리 자연수 중에서 1의 자리가 1이 되면 되는 거예요. 맞아요? 그럼 2번째 케이스는 2자리 자연수 중에서 1의 자리 수가 얼마면 되는 거예요? 그렇죠. 3이면 되는 거예요. 그럼 3번째 케이스는 2자리 자연수 중에서 마지막? 그렇죠. 됐어? 그럼 봐봐. 이제 첫 번째 케이스에 대한 경우의 수 따질 거야. 자, 1의 자리에 1이라고 하는 숫자 카드가 이미 여기 왔어. 맞지? 1의 자리라는 숫자 카드가 여기 이미 왔어. 그럼 얘들아 여기 10의 자리에 와야 되는 숫자 카드는 몇 개 남아있니? 4개라고. 여기 1 썼는데 여기 5개라고 쓰면 돼, 안 돼? 숫자 카드는 5장밖에 없잖아. 그럼 얘들아 2번째 케이스 봐봐. 2번째 케이스에서 3이라고 하는 숫자 카드 여기 왔어. 그러면 10의 자리에 올 수 있는 숫자 카드 몇 개 있니? 똑같이 4개 있지. 세 번째 볼 것도 없이 4개죠? 그럼 이제 질문. 첫 번째 케이스, 2번째 케이스, 3번째 케이스가 동시에 일어날 수 있는 상황이에요? 이거 동시에 일어나는 상황이야, 얘들아?
아니죠. 왜 아니에요? 1의 자리가 1이면서 3이면서 5가 될 수 있어? 없어? 없다니까. 다시. 첫 번째 케이스, 두 번째 케이스, 세 번째 케이스가 동시에 일어날 수 있는 상황이야? 아니야. 그럴 때는 어떻게 한다 그랬어? 더한다 그랬어. 이거 4랑 4랑 4 구해놓고 곱해? 아니야. 곱하는 건 어떤 상황에서만? 동시에 일어날 수 있는 상황에서만. 이거 동시에 일어날 수 있는 상황이야? 아니야? 아니야. 그럼 얘 정답 경우의 수 몇 가지야? 12가지. 이렇게 찾는 거야. 이해됐습니까? 자, 그럼 이제 만들 수 있는 세 자리 중 하나 더 가볼게요. 994번 봅시다. 자, 0, 1, 2, 3, 4, 5, 6이라고 하는 숫자 카드 7장이 있는데 서로 다른 3장의 카드를 뽑아 만들 수 있는 세 자리 자연수의 개수가 궁금합니다. 그럼 세 자리 자연수라고 얘기했으니까 얘들아 제발 100의 자리, 10의 자리, 1의 자리 위치를 세팅을 해놔. 세 자리 자연수라고 했잖아. 그지? 자, 그러면 100의 자리부터 가볼 건데요, 얘들아. 자, 이거 100의 자리에 집중해 봅시다. 이거 100의 자리에 0이라고 하는 숫자 카드가 오면 돼요? 안 되죠. 그러니까 맨 앞에 0이 오고 0, 3, 4 이런 숫자 있어? 없어? 없어. 그지? 그럼 여기에 0이 오면 안 돼. 그럼 100의 자리에 올 수 있는 숫자 카드는 총 몇 가지가 가능해? 그렇지. 6가지가 가능해. 왜? 0을 쓸 수 없었으니까. 그럼 예를 들어 여기서 1이라고 하는 숫자 카드를 썼다고 그냥 내가 지워놓는 거야. 지워놓고 10의 자리에다 쓸 수 있는 숫자 카드 총 몇 가지? 그렇지. 이때는 0을 쓸 수 있어요. 왜냐면 이미 100의 자리가 숫자가 정해졌기 때문에. 그럼 여기 6가지요. 그럼 예를 들어 10의 자리에 내가 2를 썼어요. 지웁니다. 그럼 1의 자리에는 몇 개? 그렇죠. 그럼 이제 질문. 얘들아, 100의 자리, 10의 자리, 1의 자리를 만들어 놓은 이 상황은 동시에 일어나는 상황인 거야. 맞아? 동시 맞아요? 그럼 동시에 일어나는 상황은 어떻게 한다 그랬어요? 그렇죠. 정답 얼마입니까? 이렇게 가는 거야. 됐습니까? 이렇게 마무리하시면 되겠습니다. 넘어가실게요. 이번엔 대표 뽑는 경우의 수 가보도록 합니다. 아, 오늘 확률까지 못하겠다. 확률 다음 시간에 해야겠는데?